ఫ్రెండ్స్, ఈ వీడియోలో ఎలివేషన్ మొత్తం కంప్లీట్ అయిన తర్వాత డబల్ స్పాంజీ చేస్తాము. ఫ్రెండ్స్, అయితే మనకి డబల్ స్పాంజీ చేసినప్పుడు ఎలివేషన్ మొత్తం కూడా షైనింగ్ రావడానికి కొన్ని టిప్స్ అయితే పాటిస్తాము. ఫ్రెండ్స్, అయితే ఈ వీడియోలో మొత్తం మీరు క్లియర్గా చూడవచ్చు. ఫ్రెండ్స్, అయితే మనకి ఈ ఎలివేషన్ చేస్తున్నప్పుడు పూర్తిగా మనం వాటరింగ్ అయితే చేసుకోవాలి. మీరు చూస్తున్న ఈ విధంగా వాటరింగ్ అయితే తప్పనిసరిగా మనం చేసుకోవాల్సి వస్తుంది. ఎలివేషన్ చేస్తున్నప్పుడు చేయాలి. ఎలివేషన్ కంప్లీట్ అయిన తర్వాత కూడా ఒక 10 రోజుల పాటు పూర్తిగా ఈ విధంగా తడుపుకుంటే మనకి ఎలివేషన్ అనేది స్ట్రాంగ్గా ఉంటుంది, అలాగే షైనింగ్ కూడా వస్తుంది. ఫ్రెండ్స్, అయితే మనం డబల్ స్పాంజీ చేసే ముందైతే మనం పూర్తిగా వాటర్తో తడుపుకోవాల్సి వస్తుంది. ఈ విధంగా తడుపుకున్న తర్వాత మనం మాల్ వచ్చేసి 1:2 పాల్లో కలుపుకోవాల్సి వస్తుంది. ఒక గమేలా సిమెంట్ తీసుకుంటే 2 గమేలాలు శాండ్ తీసుకొని మనం మిక్స్ చేసుకొని డబల్ స్పాంజ్ అయితే చేసుకోవాల్సి వస్తుంది. ఫ్రెండ్స్, అయితే మనకి ఈ శాండ్ వచ్చేసి మెత్తని పిండి లెక్క ఉండాలి. ఇలా ఉంటేనే మనకి కోణాలు పర్ఫెక్ట్గా వస్తాయి, అలాగే షైనింగ్ కూడా చాలా బాగుంటుంది. సీలింగ్ ఏ విధంగా కొడతామో సేమ్ అదే విధంగా ఈ డబల్ స్పాంజ్ అయితే చేయడమే జరుగుతుంది. ఫ్రెండ్స్, ఈ డబల్ స్పాంజ్ అయితే ఇక ఫైనల్లో అయితే ఇక్కడ మనం ఈ ఎలివేషన్లో టైల్స్ వేసే ప్రాంతంలో డబల్ స్పాంజ్ అయితే చేయడం లేదు. మిగతా ఏరియా మొత్తం కూడా స్పాంజ్ అయితే చేయడమే జరుగుతుంది. ఫ్రెండ్స్, అయితే ఈ హౌస్ మొత్తం టైల్స్ అన్నీ కంప్లీట్ అయిన తర్వాత ఎలివేషన్ మొత్తం కూడా మీకు చూపించడమే జరుగుతుంది. ఫ్రెండ్స్, ఈ వీడియో పూర్తిగా చూడండి. మేము డబల్ స్పాంజీ షైనింగ్ కోసం ఏ విధంగా చేస్తామన్నది పూర్తిగా చూసి నచ్చితే కనుక తప్పనిసరిగా లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి.